আসসালামু আলাইকুম। কিতা বা, মাতো না কেনে? কি, কারে কইরে? আমারে কইরে নি? ওই, ওই, তুমারে কইয়ার বা, মাতো না কেনে? আর ই কি ইয়ো ধরছো বা? ও, কিতা খবর, ভালা আছো নি? ওই, ভালা আছি। ও ভাই সাব, ই কি অবস্থা তুমার? চামড়ার জুতা, লুঙ্গি, শার্ট, ইবায় লগে চশমা আর কেপ। ই কিতা বা, ই কি অবস্থা তুমার? কিতা অইছে? কানো কিতা অইছে? আমি তো কুন্তা দেখিয়ার না। কুন্তা দেখরায় না নি? না, না। ও ভাই সাব, বুড়া ই মুরব্বি মানুষ অইয়া বা, তুমি কি অবস্থা ধরছো, হি? মুরব্বি মানুষ অইয়া অলা কেপ লাগাইছো, চশমা লাগাইছো, কথা ঠিক নি কও চাই? ইয়া, তো কিতা অইলো? মুরব্বি অইয়া চশমা কেপ ফিনলাম করি সমস্যা নি? ইতা যেমন মুরব্বি অইয়া টেকলা মারি। হায় রে বা, তো মুরব্বি মানষর তো ইলা অবস্থা থাকে না, হি? একটা পাঞ্জাবি ফিনতায়, লগে ফিনতায় লুঙ্গি, আর অউ স্বাভাবিক হিসাবে থাকতায় মুরব্বি মানুষ কও চাই। ডিজিটাল মুরব্বি। হ্যাঁ? ডিজিটাল মুরব্বি। আমি একজন ডিজিটাল মুরব্বি অইয়া চশমা ফিন্দিয়া, কেপ ফিন্দিয়া ঘুরাইলে সমস্যা নি? আর তুই ইতা বুঝতে কিতা লাগে? আর তুই ইতা বুঝবে নি? ইতা তোরে বুঝার বয়স অইছে না। হায় রে বা, বুড়া অইয়াও যে এক বিমরতি ধরছো, হি? কও চাই, চিন্তা কররায় নি বা, চাও। আচ্ছা, চশমা খান তুরা তা খুলো রে বা। চশমা খুলতাম না। ওই, চশমা খান খুলো, অউ দেখো চাই কত সুন্দর লাগে দেখতে। ও দেখো ভাই চাও। অখন কইয়ার অউ বুড়া বয়সো যে অউ যে বিমরতি রোগে তুমারে ধরলো, কও চাই, হি? হায় রে, কিতা মাতস তুই? তোর মাতর কুন্তা আগাগুড়ি নাই। আচ্ছা, আমিও কান্তা বুঝি না, তুই ইনো বিমরতির কিতা দেখলে? মুই চশমা ফিন্দিলে, কেপ ফিন্দিলে সমস্যা নি? আর মানষরে লইয়া ইলা সমালোচনা করা বাদ দেও। ইতা কইবার সারো তো বুঝছো নি, ভালা অইবো। আর না অইলে তো বিচার লাগাই দিমু। কিতা কইলা বুঝছি না। মানষরে লইয়া সমালোচনা যুদি না ছাড়স, তে এলাকাত বিচার লাগাই দিমু। বাফরে, এক মাত মাতিলা, কি বিচারি তুমি, বিপরীতি বিচারি মানুষ অইয়া অলা বিপরীতি, বিপরীতির লাখান অইছো, মুরব্বি অইছো না, তুমি বিপরীত অইছো। ওই, কিতা মাতে তুই বেশ বুঝলে নি? আচ্ছা, দম ল, আমি তোর উপরে বিচার লাগাইয়ার। দুইটা দিন ধৈর্য ধর। হায় রে বা, বিচার লাগাইরে, আমি আইজ তুমার অউ খান গিয়া কইমু, অউ যেন কেপ ফিনছো, চশমা ফিনছো, হি, কও চাই চিন্তা কররায় নি, তুমার অখানর বিচার লাগানি দরকার। যা, কিগুরে কইতে গিয়া কইস, দেখি কিগে কিতা করতে পারে। ও দেখবা এমনে, বুঝছো নি? তুই কিতা আমারে শান্তিতে থাকতে দিতে নায় নি? চিনস নি, হুদাউ আমার রাগ তুলাইস না। দরকার লাগলে তোর আস্তা গাঁও বেচিয়া তোর উপরে বিচার তুল। তুই এখনো আমারে চিনছস না। আচ্ছা রে বা, ইতা বাদ দেও, বাদ দেও, এমনে ঢং করছি তুমার লগে, বুঝছো নি? বিচার টিচার ইতা বাদ দেও। ডরাই গেছো এখন? তো কও আমি একজন বিচারি মানুষ, ডরাইবার কথা। চাইও ইতা ভুল করবায়। মা, এখন দেখি রে বো, যে ফাট লইলায় তুমি, বুঝছো নি? আচ্ছা রে বা, ভুল বালা, আচ্ছা তে আর যাও রে বো, বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আর ইতা ভুল চাইও করবায়। আচ্ছা রে বা, তে আর বালা থাকো, হ্যাঁ, যাইয়ার গিয়া।